여러분 안녕하세요. 오늘은 살아가면서 평소에 궁금했던 이야기를 해보려 합니다. 재채기에 관한 재밌는 이야기인데요. 눈 뜨고 재채기 하면 생기는 일이 궁금해졌어요. 우리는 왜 재채기 할 때 눈을 감을까요? 재채기를 할 때 우리는 항상 눈을 감습니다. 어떤 사람은 농담처럼 말하죠. 눈 뜨고 재채기 하면 눈알 튀어나오는 거 아니야? 그런데 정말일까요? 왜 우리 몸은 재채기 할 때마다 자동으로 눈을 감는 걸까요? 이건 사실 꽤나 과학적인 이유가 있습니다. 그리고 그 이유를 알게 되면 내 몸이 참 똑똑하구나라는 생각이 드실지도 모릅니다. 첫 번째 이유는 바로 반사작용입니다. 재채기는 뇌에서 일어나는 자동 반응입니다. 코 안에 먼지나 바이러스 같은 이물질이 들어오면 몸은 그걸 빠르게 내보내려고 준비하죠. 숨을 들이마시고 근육이 긴장하고 강한 압력으로 공기를 뿜어냅니다. 그 속도는 시속 160km 이상. 웬만한 자동차보다 빠르죠. 이 과정에서 얼굴의 여러 근육들이 함께 움직이는데 이때 눈꺼풀도 자연스럽게 닫히게 됩니다. 일종의 자동 방어 시스템인 거죠. 우리가 눈을 감고 싶어서 감는 게 아니라 몸이 알아서 우리를 보호해주는 겁니다. 두 번째 이유는 눈의 안전 때문입니다. 재채기를 하면 입과 코를 통해 세균, 침방울, 먼지들이 튀어나옵니다. 만약 눈을 뜬 채로 재채기를 한다면 그 이물질이 눈으로 들어갈 위험이 커지겠죠. 특히 알레르기나 염증이 있는 사람에겐 치명적일 수 있습니다. 그래서 몸은 미리 눈을 닫아서 외부의 오염물질로부터 눈을 지킵니다. 세 번째 이유는 압력 때문입니다. 재채기 할 때 몸 안에서는 엄청난 압력이 생깁니다. 이 압력이 눈 주 혈관이나 신경에도 영향을 줄 수 있기 때문에 눈을 감는 건 말 그대로 눈이 튀어나오지 않게 만드는 자연스러운 안전장치 역할을 합니다. 물론 어떤 사람들은 눈을 억지로 뜬 채로 재채기할 수 있다고 말합니다. 가능은 하지만 추천하진 않습니다. 눈이 따갑거나 불편하거나 심한 경우엔 안구에 압박을 줄 수 있기 때문이죠. 우리 몸이 하는 행동에는 다 이유가 있다는 말 틀린 게 아닙니다. 그럼 이제 다시 처음 질문으로 돌아가 봅시다. 왜 우리는 재채기 할 때 눈을 감을까요? 답은 간단합니다. 눈이 튀어나오지 않게 하려고요. 정확히 말하면 뇌가 그렇게 시키는 겁니다. 눈을 보호하고 몸을 안전하게 유지하기 위해 우리는 재채기 할 때 눈을 감도록 진화해온 거죠. 그러니 다음에 재채기 할 일이 생기면 억지로 눈을 뜨려고 하지 마세요. 그건 우리 몸이 보낸 SOS 신호일지도 모릅니다. 재채기 할 땐 그냥 마음 놓고 눈 감고 시원하게 한번 애치 하시면 됩니다. 오늘도 시청해주셔서 감사합니다. 좋은 하루 보내세요.